키야, 오늘 힘들었어? 왜 이렇게? 응. 응. 키야. 손. 키야. 키야, 일로 와봐. 그런 분들이 계세요. 저희 회사에 이런 친구들이 얘기할 때 이게 참 답이 없는 얘기인데 주변에서 뭐 이런 얘기를 하죠. 사람 좋은 사람에게 채워야 된다. 사람을 통해서 채워야 된다. 뭐 Today, Apple is going to reinvent the phone.